ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމުގެ މައްސަލަ ކްރިމިނަލް ކޯޓަށް ހުށަހެޅުމާ ގުޅިގެން، އަދި އެ މައްސަލަ ނިމުމަށްޓަކާ ތާވަލް ކުރުމުގެ އެއް ހަފްތާގެ ކުރިން، ފަނޑިޔާރުންގެ މަޖިލީހު، މިދެންނެވި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރުންގެ މަޝްވަރާ މިކުރެއްވީ، މިއަދުން ފެށިގެން ހުށަހެޅޭ ހުރިހާ މައްސަލަތައް ބަލައިގަންނަ ފޮތާ، ބެންޗު ކަނޑައަޅާ ފޮތާ، އަދި އެނޫންވެސް ރަޖިސްޓްރާއިން މަސައްކަތްކުރާ ހުރިހާ ފޮތްތައް ފަނޑިޔާރުންގެ މަޖިލީހަށް ގެންނަ. އެ މީ ކުރިން ކުރާ ކަމެއް ނޫން. މީގެ ބޭނުމަކަށްވީ ވަކި މައްސަލަތަކެއްގެ މައުލޫމާތު ޖުޑީޝަލް ސާވިސް ކޮމިޝަނަށް ނުވަތަ ޑިޕާޓްމަންޓް އޮފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަނާ ހަމަޔަށް ގެންދިޔުން. އެނޫން އެއްވެސް ބޭނުމެއް ނެތް. އެހިސާބުން އަޅުގަނޑުމެންނަށް ނުވަތަ އަޅުގަނޑަށް ވިސްނެން ފަށާފި ނޫނޭ މިއޮތީ ފަނޑިޔާރުގެއަށް ނުފޫޒު ފޯރުވުމަށްޓަކާ މިބޭފުޅުން ދުރާލާ ކުރައްވަމުން ގެންދިޔަ މަސައްކަތްތައް މިއަދު ފެންނަން މި ފެށީއޭ. އާދެ، ކޮންމެއަކަސް ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމުގެ މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅުނު އިރު، އަޅުގަނޑަކީ އެ ކޯޓުގެ އިސް ފަނޑިޔާރު. އަޅުގަނޑާ ދިމާލަށް ބައެއް ފަރާތްތަކުން އެކި އެކި އިންޒާރުގެ މެސެޖްތަކާ، އިންޒާރުގެ ފޯނު ކޯލްތައް އައި. އެހެންނަމަވެސް އަޅުގަނޑަކީ އެއްވެސް އިރެއްގަ ހެދިފަ އޮންނަ އުސޫލުން ބޭރުން އެއްވެސް ކަމެއް ކުރާ މީހެއް ނޫން. އެ އުސޫލުގެ ތެރެއިން ނޫން ގޮތަކަށް. ފަނޑިޔާރުންގެ މަޝްވަރާގެ މަތިން ކޮންމެ ދުވަހެއްގެ ވެސް މައްސަލަ ބަލައިގަންނަ ފޮތާ، އަދި ބެންޗު ކަނޑައަޅާ ފޮތާ، އަދި އެނޫން ވެސް މުހިންމު މައުލޫމާތުތައް އެކުލެވޭ ފޮތްތައް ފަނޑިޔާރުން ބޭނުންފުޅުވާ ކޮންމެ ވަގުތެއްގަ މައްސަލަތަކާ ގުޅޭ ރިޕޯޓް ފަނޑިޔާރުންނަށް އަޅުގަނޑު ދިޔައީ ދެމުން.